I know, Gaseo, you ain't a hell of a GAO. Well, I found something fantastic to watch this morning, and I really enjoyed it when I did it the first time through. By the way, it's from IU's Homebody Signal 2, and it's her action class. What's frustrating to me is I just did this entire thing from beginning to end. I really enjoyed it, and you could really see how excited I was doing it the first time. And I forgot to put the stupid camera display on so that all you saw was me through this entire thing. So it's so good, I want to do it again, but this won't be first time. This will be second time. And it's maddening when I really don't get it right, when I don't push the right button. So, but I really want to do this one. I have to say, I didn't know how good it was going to be when I started it because I hadn't seen it before. But in fact, I really enjoyed it. So it's sad because this won't be the initial reaction. This will be my second reaction to the same thing I just watched. So that's why I'm a little late this morning too, because this is almost 30 minutes long and I've already done it once. Okay, well, but I want to share it and I have to share it with you. I really enjoyed this. So anyway, it's IU's Homebody Signal 2. It's her action class, and it's a video about like an interview video with the person who did the action direction for Hotel de Luna. And you know those scenes from the past, from the Goryeo period in Hotel de Luna, are really great. In fact, I'll probably do a second video about that not too long from now because I found something that covers that. But this is so much fun to watch. I'm just going to have to do it again, and I think I'll enjoy it the second time through as well. So if you haven't seen it before, this is your first chance to see Homebody Signal 2 Action Class. Okay, so anyway, if you like my channel, please subscribe, click the like button, and let's watch it. This time I'll put the camera and display on, not just me. Okay, sometimes my amateur shows through. Let's watch it. 이날만을 기다려왔다. 51.6MHz 아이유의 집콕 시그널. 안녕하세요. 안녕. 자, 오늘은요. 오늘 Now how beautiful is that orange on IU? That's re it looks she looks great in that color. Don't you think? Can't help it. Fashion statement. 초대석으로 준비했습니다. 이분은 말이죠. 남들 싸우는데 꼽기 하시는 분. 그리고 저에게 싸움의 기술을 너무 알려주셨다고 하는데 너무 못하네. I probably make comments like that because my father was an executive in the fashion industry in New York, and I was raised with fashion all around me. 싸움의 기술을 알려주신 분, 호텔 델루나의 무술 감독님 임승묵 감독님을 모십니다. 야! 오랜만입니다, 선생님. 네. 잘 지내셨습니까, 선생님? 잘 지냈습니다. 잘 어떻게, 지내셨어요? 저야 뭐잘 지냈는데 저는 이제 요즘에 액션이 없는 곳에서 이제 축구 영화를 하고 있어가지고 그게 저는 PD 역할이거든요. 그래서 움직임이 없어요. 델루나 때는 막 와이어 달고 막 그렇게 했는데 이번에는 역대급으로 제가 카메라만 이렇게 들고 움직임이 없는 역할을. 자, 선생님이 그러면 직접 저희 집콕 시그널 시청자분들께 인사 부탁드립니다. 아이유 팀에서 액션을 맡고 있는 임승묵입니다. 델루나 끝나고는 좀 어떻게 지내셨어요? 또 도연이랑 운 네, 좋게 청명이랑 델루나 청명 이도연 씨와 함께 또 네, 드라마를 하고 있는데 그 거기서도 액션이 되게 많다고 들었는데 많은데 에이티너게인이죠? 네. 워낙 청명이가 또 잘해가지고 처음에 저랑 이제 청명이 이도연 씨랑 또 우리 연우 역할의 태선 씨랑 같이 배우는데 선이 너무 다른 거예요. 그 저는 그 두 친구들 사이에서 나는 너무 위축되고 좀 그런 게 있었죠. 두 분이 너무 잘하셔가지고 무술을. 근데 장만월 사장님도 잘하셨어요. 그래요? 네. 그 얘기를 좀 해볼게요, 그러면. 네. 저를 처음에 이제 체육관에서 딱 만나셨을 때 어땠는지 좀 싸게 솔직하게? 보였는지 솔직하게. 굉장히 어려운 사람이었어요. 긴장을 많이 했어요. 아 진짜요? 네. 그때 처음 만나면 아마 저녁에 오셨었을 맞아요. 거예요. 저희가 좀 재밌게
관심을 좀 갖게 하고 싶어서 살짝 이렇게 검을 안무처럼 맞아요, 짜줬던 맞아요. 기억이 맞아요. 근데 제가 좀 몸을 쓴데 자신이 많이 없어가지고 그때도 걱정을 좀 많이 하고 갔었거든요. 그리고 이제는 말할 수 있지만 전 델루나를 처음 받았을 제안을 받았을 때 액션이 없다고 오츠마 감독님께서 액션은 없다 마너리는 액션이 없다. 그러니까 그 과거 씬들 이런 거는 좀 이렇게 좀 만화적으로 푸실 생각이라서 배우가 실제로 연기를 하는 부분은 없을 것이다. 그 원래 몇 개월 전부터 우리 마너리는 액션을 해야 된다. 액션을 멋있게 나와야 된다. 저는 정말 속았습니다. 우리는 그래서. 무조건 멋있게. 전 진짜 액션은 정말 할 필요가 없다. 기본적인 것만 배우면 된다 해서 갔는데 그게 아닌 거예요. 막 11:1로 합을 맞춰야 된다는 거예요. 그래서 어? 이거를 어? 어? 나한테는 이거 안 찍는다 그랬는데? 이래서 저는 정말 멘붕이었고 선생님을 처음 뵀을 때 되게 힘들었어요. 그쵸, 11:1. 땡볕에 진짜 힘들었죠. 근데 뭐 다 같이 모여서 막 화이팅하고 아 맞아요. 검을 모아 아이유 화이팅을 외쳤다고. 맞아요. 그 함께 해주신 동료 배우분들이 무술 배우님들이 너무 그 파이팅 넘치게 한 커트 끝날 때마다 자자자 검 모으고 화이팅 이거를 매 커트 해주셔서 진짜 힘들고 막 이렇게 될 뻔했는데 완전 재밌게 그걸 찍었죠 그 씬을. 그거는 있을 텐데 자료 화면에 메이킹에 있을 텐데. 촬영 초반인데 액션 씬이라서 부담과 긴장이 되게 컸고 막 와이어도 맸어야 됐고. Now I really love that scene. You know, this scene was really good in the show, but this particular movement where she races across and cuts him in the belly with the back of her sword like that, I thought it looked, came out fantastic, and I had no idea she had wires on until just now. Okay, 그 우리가 연습할 때 있었잖아요. 네네. 연습할 때 가짜 봉이 있어요. 검. 그 솜으로 된 거. 보통은 그걸로 사람들을 진짜 때리지 않아요. 근데 사람들을 다 때리고 했어요. 근데 다 좋대. 다 괜찮대. 아니 진짜 다 성격들이 너무 좋으셔서 저는 이런 검을 잡아본 거 자체가 처음이고 저는 이제 합을 맞출 때마다 이걸로 어떤 조금의 그런 긴장 없이 이걸로 다 때리고 다닌 거예요, 선생님들을. 맞아요. 상대방들이 긴장했을 거예요. 아, 맞아요. 맞아요. 맞을 수도 있겠다. 그래서 제 손에 진검이 딱 들리면 모두가 약간 사회적 거리를 갑자기. 갑자기 거리를 두고 그랬던 기억이. 그리고 또 저는 초반에는 또 제가 다른 촬영 스케줄이랑 막 겹쳐서 되게 바빴을 때였는데 선생님들이 저를 너무 열심히 봐주시고 이거 대역 안 쓰고 할 수 있어요 본인이 할 수 있어요 막 이렇게 저를 막 이렇게 자극을 시켜주시니까 나중에는 열심히 하게 되더라고요. 근데 진짜 그게 선생님의 덕이 진짜 컸거든요. 그러니까 이분이 나를 진짜로 만들어 보려고 하시는구나. 계속 열정 있게 언제쯤 나가면 될까요? 언제쯤 나갈 수 있을까요? 라고 물어보고 왔잖아요. 에, 에, 제가 굳이 말 안 했는데 주말에도 에, 오시고 네 맞아요. 그때 주말에 오시면 또 동생들은 주말에 나와야 돼. 맞아 죄송합니다. 정말 죄송합니다. 날인데. 정말 죄송합니다. 근데 좋대. 정말 좋대. 근데 좋대. 아 근데 좋대. 그래서 그것 좀 풀까 봐요. 어떤 걸 풀까요? 쌤이 그 직접 이렇게 찍어서 편집해 주신 아 이렇게 차 액션 영상들 있잖아요. 좋아요. 그 제자 입장에서 의욕이 안 생길 수가 없어요. 내가 이렇게 멋져? 어머나 멋진다 이러면서 그게 좀 편집과 촬영을 되게 잘하게 보이듯이 좀 잘해주셔서 그걸로 제가 또 의욕이 많이 생겼었죠. 그거 보시면은 아마 거의 소리가 많이 해요. 저는 이게 약간 너무 습관처럼 으가 잘 자제가 안 되는 거예요. 그러니까 이걸 좀 이렇게 해야 되는데 저는 한번 휘두를 때마다 이걸 해갖고 선생님이 그거 못하게 하시느라고 소리 안 내게 하시느라고 그걸 또 진짜 고생 많이 하셨고 근데 연습 영상 보시면은 진짜 시끄럽죠. 제가 혼자서 별로 움직이지도 않는데 막 한 동작에 한 번씩 임승목 무술 감독님께서 직접 촬영하고 편집한 그 영상을 공개합니다. 최초 공개.
She really is great. I mean, look how well she executes this choreography. I mean, it's very convincing. And of course, when you've seen it in the show, you see how well it comes across. Very impressive. 제가 처음에 체육관을 갔을 때 항상 몸풀기로 하는 게 있었잖아요. 그렇죠. 그래서 매트를 저희 준비를 했는데 한번 그거 워밍업으로 그러면 한번 해볼까요? 네, 한번 네. 오랜만에 저도 스트레칭을 좀 아, 스트레칭도 해야 되나요? 네. 가장 기본적으로 네네. 자, 우리 목부터 한번 쭉 풀어주고 함께 해요, 시청자 여러분. 기만 하시고 자, 옆으로 한 대 자, 준비됐죠? 네. 자, 아주 기본적인 악구르기입니다. 손을 먼저 짚고, 자, 발끝을 밀어주는 거예요. 머리가 닿지 않게. 자. 가볍다. Ah, somersaults were so easy when I was young. Now, not so much. 아, 이게 안 되더라고, 그때 처음에. 자. 이렇게 하고, 머리가 땅에 닿으면 여러분, 목이 다칠 수도 있기 때문에, 머리를 최대한 넣어서, 보호하고 하나 둘 셋 그렇지 아 어려워 나 전 그럴 줄 알고 이걸 옆으로 아, 빼놨는데 아 오케이 오케이 먼저 발이 세게 넘어지지 않게 짚어줘야 돼 네 내가 뒤로 밀리면서 세게 넘어지지 않게 짚어주고 엉덩이가 닿고 고개를 일로 빼줘서 이쪽 어깨로 두는 거 이쪽 그쪽이 편하신가? 아니요 이쪽 네. 그쪽으로 하면 이쪽 어깨로 어, 죄송해요. 이렇게 해서 천천히 이걸 이쪽으로 해서 이렇게 어 이거 했었던 거 벌써 같은데? 다 까먹으셨네. 아 선생님 제가 앞으로 했었나? 이제 이 어깨 라인으로 도는 거예요. 이대로 뒷다리를 밀어주면 돼. 응. 자 하나 둘 오케이 이렇게 해서 이렇게 해서 나눠본 우리가 나중에 사무실에 오면 그대로 불리겠습니다. 자, 갑자기 또 그런 생각이 났는데 가장 잘 배웠다 싶은 게 맞는 신. 되게 재밌었던 게 제가 이렇게 서 있고 뒤에서 누가 저를 칼로 뱉다. 그러면 제가 으르륵 하면서 쓰러지는 어, 맞아요. 그 동작이었는데 제가 그게 왜 기억에 남냐면 처음으로 쌤한테 칭찬을 받았었어요. 어, 잘 맞는데? 이렇게. 그러면 여러 액션씬이 있었어요 사실 청명이랑 같이 그 말씀하셨던 것처럼 곡간에서 싸우는 진짜 요즘 많이 바닥을 많이 치면서 제가 막 아 진짜 근데 그걸 바닥을 치는 이유가 있습니다 고청명인지 못 알아봤어요. 아 맞아요. 누군지 모르고 막 차차차차 하다 마지막에 순간에 청명이다. What a great scene this was. 본방 사수를 하면서 이제 실시간 채팅을. 아 보셨어요? 반응이 어떻던가요? IU 액션 쩐다. 아 이제 엄청 뿌듯하죠. IU 액션 잘하네. 아... IU 액션 최고 이런 글들이 막 올라오기 시작하더라고요. 그때 발차기를 갑자기 하게 됐는데 잘 나왔어. 네. 사실 발차기를 이렇게 많이 연습해 보진 않았죠. 알았는데. 어떻게 발차기 한번 해요? 발차기 한번 하셨어. 상대방을 차겠다라는 마음으로. 정말 차겠다. 저게 턱이다. 생각하고. 네. 차. 아, 그렇지. 오, 방금 괜찮아. That was a great kick. 쌤도 좀 아프지. 어, 우리가 발차기를 많이 했어야 되나 봐. 그러니까 발차기 다음 액션 할 때는 발차기를 좀 돌려서. 잠깐만, 어? 잠깐만, 어? 계속 돌려가지고 차는 거. 네. 어, 왜 이렇게 아, 몸이 갑자기 안 움직이지? 차! 그렇지! 오케이, 오케이. 어. 자, 다시. 자, 중심 잡고. 차! 아. 그리고 마지막.
자! 자! 아. 그리고 마지막. A pint size terror. 아, 파도가 있네. 아, 힘들어. 아. 오, 붓기가 싹 빠지네, 오늘. 자, 그러면 지금 저희가 조금씩 좀 액션도 보여드리고 얘기를 한번 훑어서 해봤는데 액션 배우 이지은에 대한 인상을 한번 말씀해 주신다면? 현장에서의 집중력. 아니 제가 처음에 보고선 와 진짜 대박이다라고 느낀 게 어떤 시였죠? 우리가 이제 마고신 만나는 시였잖아요. 네. 칼을 딱 들고 칼을 자기 목에 딱 겨누고 아 맞아요. 대사를 치면서 눈물 한 방울을 착 흘리시잖아요. 마누리라 누구의 생을 책임질 수 있다고 잘난 척하는 거냐? 쓸데없는 말을 떠들면 혀를 자른다고 했다. 가는 길이나 말해. 그때 제가 이제 모니터링을 뒤에서 같이 그냥 보고 있었는데 네. 감독님께서 이렇게 보시다가 하나, 둘, 셋 근데 계속 커트를 안 하고 넷, 다섯, 여섯 하고 한참 있다가 오 진짜요? 근데 그 뒤에서 뭐 아마 들으셨는지 모르겠지만 다 다른 스태프들도 뭐야 뭐야 웅성웅성했어요. 정말? 전 전혀 몰랐어요. 그 존경한 지 1년 됐는데 그 감정 있었어? 맞죠? 회사나 그랬어? 정말이야? 난 저 그때 소름 돋았어요. 진짜 진짜 난 몰랐잖아. 존경하고 지금 알았잖아. 1년이 지났는데. 그래서 총평을 하자면 액션 배우 이지은 그것까지 준비 안 했는데 가능성이 있는가 앞으로 액션 아, 저는 배우로 그렇게 생각해요. 근력과 지구력과 여기에 대한 관심만 있다면 그 힘듦을 이겨낼 수 있다면 왜냐면 이건 다 준비가 됐잖아요 지금 표정 연기와 네네. 호흡과 액션 호흡은 너무 좋으니까 피지컬만 좀 피지컬만 이제 해주면 이제 체력만 좀 기르고 하면 제가 지금 운동 열심히 하고 있습니다 진짜 근력 위주로 하죠 제가 근력 알통? 아니 내가 팔이 좀 약해 제가 지금 열심히 지금 근력 키우고 있으니까 다음번엔 무조건 좋을 겁니다. 기대하겠습니다. 기대하셔도 좋습니다. 이미 충분히 액션을 보여줬다고 생각하긴 하지만 오늘도 감독님을 모셨으니까 이 정도로 보내드릴 순 없고 집콕 시그널만의 액션을 보여줘라. 어떤 걸 그럼 해볼까요? 뭐 생활 속에서도 충분히 액션 씬을 뽑아낼 수 있다라는 마음으로 예를 들어 뭐 생수병으로 액션을 다죠 다 위협적이지 않잖아요. 네. 근데 이거를 내가 잡고 이걸로 친다고 그냥 가면 친다고 그냥 가면 쌤 이거는 굉장한 무기가 돼요. 이게 엄청 딱딱해요. 너무 단순하니까 아니 뭐 그런 거면 이것도 들어서 아, 이거는 의자도 뭐 그냥 들어서 너무 위험해. 한번 깨고 뭐 그게 일상 액션이에요. 우리가 일상에서 과연 사람들이 공감을 살 수 있을 만한 어떤 걸 했을 때 그러면 호신술 같은 것 좀 배워볼 수 있을까요? 호신술의 네, 조교감 저희 그 부찬성 대역 찬성이 대역으로 많이 또 저와 합을 맞춰주셨던 이광호 선생님 내가 얘를 퍽 오 찌르고 퍽 그러면 가르쳐 주셔야죠. 아니 가르쳐. 지금 그렇게 하면 내가 아니, 안 된다고 아직 이렇게 해볼게요. 갑자기 계안이 잡았어. 얘를 잡으면서 퍽 퍽! 땡겨서 퍽! 땡겨서 팍 치고 땡겨서 착 하고 감아서 또 감아서 팍! 그래서 가자 야. 이렇게 팍 쳐서 팍 아. 치고 감아서 팍 치고 돌 치면서 뭐야? 돌 치면서 뭐야? 배우면 다 죽었어 자 집콕 액션 교실 다음 세트가 지금 준비되어 있는데요 앞에 보시면 조금 너무 힘들다 오늘 첫 녹화인데 근력에는 과연 어떤 액션이 들어있을지 제가 한번 확인을 해보겠습니다 이거 뭐예요 이거? 딱지? 내가 근력. 준비한 거야? 아 근력 딱지입니까? 그 어렸을 때 네. 보시면 선조들이 네. 딱지치기를 많이 했잖아요 네네네 네, 네. 지금 그때 다 힘이 셌어 근데 요즘은 다 컴퓨터만 해가지고 컴퓨터만 하니까 옛날에 막 비석치기, 막 땅따먹기 막 고독과 경찰 네, 막 이런 거 지불놀이 했잖아요. 이런 거 지불놀이 Yeah, when I was a kid, when we were all kids, anybody near my age, we didn't have computers. You know, when we wanted to do something, we had to do it physically, and we did it outside. 네, 딱지가 근력이 필요하죠. 그러면 딱지치기를 어릴 때 좀 하셨어요? 네, 저는 딱지치기 잘하세요? 잘했죠. 자, 해보겠습니다.
아. 이거 근데 할 수 있을 것 같아. 제가요? 저는 사실 딱지치기를 해본 적이 없어요. 여기를 이거 맞추지도 못하는데? 다시 이거 안 되는 것 같아. 그래서 근력을 더 키워야겠죠? 아, 아직 제가 근력이 부족하다는 근력을 거를 더 키우는 걸로. 알겠습니다. 다음 집중력에는 생수병. 생수병 굉장한 집중력이 필요해요. 돌려서 딱 세우는 거예요. 네. 그럴게요. 집중. 자, 액션. 오! 쌤이 하니까 되게 쉬워 보이는데? 다 되네, 이거. 이거 그냥 되는 거고. 나 집중도 안 했어, 방금. 공기. 어렸을 적에. 공기놀이. 순발력이 진짜 중요한. 그렇죠. 순발력과 센스가 엄청나게. 아하. 깐죽깐죽. This is just like jacks. We call it jacks here, and we do it with little pointy metal things. You know, you do onesies, then twosies, and threesies, etc. I think up to 10. Been a long time since I played jacks. 초보자들이 하는 거. 아, 힘들다. 순발력을 조금 더 늘려야 될 것 같아. 순발력이. 이거 그러면 세 가지만 마스터하면 액션 배우 잘 할 수 있는 겁니까? 그렇죠. 이거 선물로 가져가세요. 아, 이거 세 가지만 마스터하면 되는 거죠? 네. 이것만 그러면 합니다, 저 집에서. 이렇게 저희가 집콕 액션 스쿨 해가지고 대단한 액션들을 좀 많이 보여드렸는데, 이제 좀 진지한 질문을 좀 해볼게요. 이 직업을 무술감독으로 선택해야겠다라고 생각한 계기가 있으신가요? 사실 계기라기보다는 이게 처음에 목표를 세워놓고 하시는 분들이 있고, 뭔가 자기가 주어진 일을 하면서 목표가 생기는 사람들이 있잖아요. 저는 좀 후자에 가까워서 So do I. I belong to the second group. 그냥 사실 막연히 뭘 해야 될까 고민하다가 액션이라는 걸 접하고, 인생이 좀 재밌게 살면 좋지 않을까 해서 제 체질상 이게 맞더라고요. 어디 회사를 다니면서 묶여있는 것보다 이런 것들 하면서 프리하게 움직이는 것들이 저한테 맞아서. 그럼 처음에는 어떻게 시작을 하시게 된 거예요? 제가 고등학생 때 저희 스승님이, 이름 한번 얘기해도 되나요? 네네. 서정석 대한정보문 출신 서정석 스승님께서 저를 먼저 해보시고 저한테 이제 추천을 해주셨어요. 한번 해볼래? 이런 게 있는데, 제가 처음 했던 작품이 2004년에 네. SG 워너비의 재화벌. 뮤직비디오. 네, 출연을 했어요. 출연을 하셨구나. He doesn't look that old. I guess he's older than he looks. 그 고등학생으로. 네. 그래서 살다가를 하고, 그 다음에 그 당시 이제 영화 형사, 뭐 청군, 청년 이런 것들을 하면서 고민에 빠졌었어요. 군대 갔다 와서 제가 이제 어떤 걸 할까 하다가 다시 이거가 재밌었던 기억이 있어서 다시 시작하게 됐죠. 사실 작년 콘서트도 오시고 하셨잖아요. 콘서트 때 네. 제가 초대해 주셔서 갔잖아요. 저희 액션팀 한 6분을 초대해 주셔서 갔는데, 저는 그러니까 궁금한 게, 액션을 하면서도 제가 말했던 대로 주인공처럼 느낌 있게 하는 게 있잖아요. 근데 가사를 들으면서 뭔가 이게 평소에 쓰지 않는 말들이지만 또 우리 옆에 늘 있던 어떤 말들을, 단어들이 되게 많더라고요. 그게 바로 제가 그 지향하는 작사의 어떤 길이에요. 이 가사가 좋았어요. 어떤? 나 지친 것 같아. 저도 그 부분을 볼 때 항상 제가 막 좀 지치고 힘들 때 그 노래를 많이 흥얼거리고 그러더라고. 우리 쌤이 지금 이제 긴장이 풀리셔가지고 입이 막 이렇게 막 풀리셨는데, 그걸 그럼 살짝 제가 불러드릴까요 여기서? 네네. 나 지친 것 같아. 이 정도면 오래 버틴 것 같아. 그대 있는 곳에 돌아갈 수 있는 지름길이 있다면 좋겠어. Wow, she has the voice of an angel. What a beautiful. I love knees anyway, but wow, that was lovely. A cappella. 셋, 넌 못 보냈어. 어제
눈이 촉촉해지고 저 알아옵니다. 알아옵니다. 갑자기? 여보세요? 여보세요? 누구세요? 저 아이유 지은이에요, 만월이. 이렇게 전화를 한다고? 이거는 진짜, 이건 진짜 안 짰잖아. 이거 짠 것도 아닌데. 이거 최근에 제가 CF 때문에 연락을 했었는데. 저희 아락쌤은 제가 이번이 처음도 아니고 예전에도 또 한번 같이 합을 맞춰본 적이 있어서 저에 대한 이해가 또 너무 높으시고 이번 결론할 때 진짜 물심양면 만월이의 그 몸을 다 표현을 해주셔가지고 제가 너무너무 감사합니다. 방송 멘트구나. 아니야, 이건 지금 방송이긴 한데. 이건 지금 방송이긴 합니다, 언니. 델론 대리네요, 델론 대리. 그리고 그냥 제가 최근에 준비하고 있는 건데 네. 배우분들이 시나리오가 와야 그때 액션을 배우잖아요. 저 거기에 맞춰서 액션이 되게 몇 달 이렇게 멀게 느껴지는 곳인데 그거를 미리 배울 수 있는 공간을 좀 만들어 보고자 지금 준비하고 있어요. 체육관처럼요? 뭐 유엔아 분들은 무료로. 아니 그렇게 말씀하시면 안 돼. 저희 유엔아 5만 명이요. Yeah, and now there are 85,000 of us. 배우를 준비하시고 있는 강호한테 물어봐야 돼요. 선생님 거덜나실 수도 있어요. 자 그러면 오늘 호텔 델루나 임승무 감독님과는 여기까지 또 인사를 나눠보도록 하겠고요. 저희가 이 마지막 하는 알죠? 그게 있어요. 아세요? 뭐 어떤 함께해서 행복. 맞아요 맞아요. 저는 그러면 임승무 감독님과 함께 여기서 인사드리도록 하겠습니다. 함께해서 행복한 이 지금 임승무의 네? 집콕 시그널. 집콕 돼 오케이. 안녕. 실종 아동을 찾습니다. 위 어린이를 목격하신 분들께서는 가까운 파출소나 112에 신고 바라며 실종 아동들에 대한 많은 관심 부탁드리겠습니다. Well, that was really great even the second time through. I still feel like a complete idiot having done it like an hour ago and then discovering I had failed to put on the camera. Okay, well, that was just great. Wow, I mean, there's some of these things she does that are just so much fun. And I did in fact, I think, find another video which is about the filming of those older scenes, you know, the scenes from the Goryeo era of Hotel de Luna, and if it's what I think it is, I'll be doing that sometime in the next day or so. Okay, well, hopefully this reaches you before you go to bed tonight. If it doesn't, hopefully you'll look at it when you wake up in the morning. Anyway, thanks for joining me. Okay.